Chin connection ra khir ngai tu du do mi mi pi nan za ten chi bai tui chan khala october nil hai khat thong ni kum kul hwan ni zan lami thu thang phon nak kan nei ding thu thang kam phon ding mi pol chu cdf mara din pi tu pol andoi swak matupia bom pal pok nga ina thi mi pi in ur kang tu ral khang an that rulin ral tlam bol achuk dubai ya kachin phala a hlau malaysia fe tum myanmar mi hlai nga an kai Belarus ral kap pol Ukraine an pan ti mi polan se kan thu thanga kan lu ching hal mai ding CDF mara din pi tu pol an doi swak chen ram kul than tlang peng songi CDF mara le mara army an dawong hnuwa Mizoram mi mara pol kom pol chun Mizoram songi mara district a CDF mara din pi tu pol le CDF mara song tel hrim hrim zau khal nan thai non lau ti in doi swak nak thu an swa India ram Mizoram state songi mara polkom MADC mara NGO polkom le mara biaknak polkom EMAJAC polchun October ni ra alongrol in cha answa e Mizoram mara district song hrim hrima CDF mara le CDF mara din pi tu pau pau athai non lao churanga CDF mara lam tang le CDF mara songtel pau pau October ni kul ni ne tabi ka kan re ti Mizoram mi mara mun ram swa sandingin thu kan lau pe a si ti in thu an swa Mizoram state mara mun ram sunga Myanmar ram boina ronga ral tan tam pi an umi CDF hriam hanga pol khal Mizoram mara mun ram sunga tuam hlom ra mi an tam CDF mara hi CDF dang pol thon tuan tlang an si e CJDC sungtel khal an si churanga Mizoram mara pol komin thu an swa mi chu CDF mara long silawin CDF dang le CNA tiang in antwa pha men thei ti tu antam sim zau re rau bang in rar khang in ram pi thune na an lak nuwa rar khang dau ding in mun tin ram tina polkom din asi e chin ram kul sung khala peng tin in ral thom kai polkom an rak din ne ta chun hrin nam zong in polkom an ding bi bawi tu a chun hrin nam zong in ral thom kai polkom antam bi bau tika buai na khala tam deu deu ram a buai nuwa CDF mara an rak ding mai sa e neta a hlan pi an rakdin mi an fe pi thainon lo mi mara army thar tho sal ding in an tor reli mara army an din sa hnuwa cdf mara pol chu mara army a lut thu ding in an rak som asinan mara army i lut du lo cdf mara i pe vi vau an tam ve i chutin mara army le cdf mara kar laka mun ram chu o in buai nak aswa mara army chu neta mara len defense for mdf ti in min an thlengi antum ta mi chu chin ram kul songa a khan ten mara mun ram nei veding ti mi ase chin ram kul songi mara mun ram an rel mi pol chu than tlang peng song mun kha kha le matupi peng song mun kha kha ase e chin ram kul song mun dang khala mara mun ram ti sal mi an nei mara mi phun lakin ral thom kai panni an tika nak ding mun ram an chu o e thong ni kum kul hlon ni mark tha a nak ding mun ram chu o in ave khat nak an ra ka po chumi tuma cdf maralamin cdm palik pakhat arak thi thongni kumkul hlan ni october ni thuma ave ni nak mara army le cdf mara amboi sali anka ponan tui tuma chumi thi an umlao october ni ko a ave thumnak cdf mara le mara army anka pasali ave thumnak an dabok tum khala mi thi an thu thai ase khri lao chumi nuwa mizoram mi mara polkom polchun cdf mara songtel le cdf mara din pi tu pol Mizoram songi mara district songa an sian non lo thu cha an swa mi ase matupia bom pal pok nga im pakhat a thi chin ram kul matupi khoswa a lo fe mi pakhat chun bom a pal pok nga i anun na a chem ti in boi pi tu pol chun an sim matupi lalding lian kum som thum pariat chu tlang lo na tuan ding in fe suak ase e lo a fe nak lam zina bom a pal pok nga bom apal po nga nuwa ake enthi sen aswak tam to ke anun nak a chempha cdf matupi chun matupi khoswa kyangi lilon kyanga rar khang mi pum som nga hrong an umi an umna kyang ka pola bom an kam thu tui tum pa lalding lian khal rar khang poli bom kam mi apal po nga i anun nak a chempha si ti in thil dan an sim phiang kan dung khala ha khai pa biak chong khal lau afe nak lamjina bom kam mi arak pal pok nga i anun na achem tidim khala bom pal pok nga i thi an ve min sin to tu poli an sim dam ve ka si le thong ni kum kul hlon ni kum sunga ram sung mun tin kimin
ราคังก็มีบอมเปิลพวกไงทีสมทุนปฐมอันอุ้มจะวิเคลียร์มังอ่ะจะเลิกหลวนกว่าอันอุ้มเจ้าตีอินอันตาลัง มีปีอินอุลกังตัวรารข้างอันถัดสกายรัมเทมเมียวมิวเนอีมีปีอินอุลกังตัวรารข้างปอลจูล้ำละกับมีปีรากับปอลินบอมอันรักปัวอีรารข้างปรุกอันทีตีอินทวนสวามีปีอินเงียวกะยาควาเล่ปานเงียวควาอุลกังตัวรารข้างปอลจูโมดอลให้หนีอินอันสวากีล้ำละกับปีดีเอฟปอลินปฏิทาบอมปังอินอันรักปัวบอมอันปัวมีอ่ะไม่ละมีเฟรารข้างโมโตปัสสรีบอมอันปัวงาฟุยรารข้างปรุกอันทีตัวนะ รารข้างคุณครองเขียมมาอันงาตีอินปีดีเอฟจนทวนสวารูลินรารตั้มบอลอจุก เมื่อมารำบอยนักกะมีตั้มปีจูขวาอมงำลวินขำลักกี้เบียวตั้มปีอันอุมขำลักกี้อุมรารตั้มปอลจูฟูซานะอัมบอยเจตีรูลจุกร่างอธิภาคันอุมรารตั้มบอยปีตู้ปะขัดจุนตู้เตียงอาจุนสกายรำเทนสุงีรารตั้มปอลฮิรูลิจุกร่างอะซิจงเฟปีมีอันตามีที่ภาคันอุมรูลิจุกเวเทนซิจงเฟปีเทลเอามีปอลฮีอันตัวพาเจ็ดลำจินสุกเสาเลมุนไลอันอุมร่างอะซิจงเฟปีอันหาสะเทว กันบิลูอาจนราตันกุลครองรูลินอจุกจวีจุมีลักินมีปนีลำจินหักสัตว์ร่างอาซิจงกันเฟปีมันลานาอินเจมสันออกตัวบักทากันลุดเจ้านั้นคำลักิราตันปอลจูรูลละกะอันหิมทุรีเล่าจุรังอาเทยตกินรูลิจุกติกะเอดิ้งสีติเวคขัดกันโฮลีกันกอลเตอร์ไฮฟูจานาราตันปอลอัมบวยเจตีถ้าตั้งขลักขดายินอัมบวยขีดิ้งจุรังอาราตันปอลฮีกันจางฟาตุกไฮ ราตั้มปอลบอมนักไปเจียวดิ่งอินมีปีกันสอมดูอาซีตีอินราตั้มบวยปีตัวประคัดจนอาซิมดูบายอยากกระชินฟลาเหล่าอินนัดจวนดิ่งอินดูบายเฟกกระชินฟลาโคเกนินจูดูบายอาเทนหัวอุ้มนักดิ่งอินขลอาหมูเจ้านานตุนอาดูทูปวยซาซิมติกะปวยซาอีดิลจัดสมไปขลอันเปิดหูอีจุมีหัวเบียกอาเทยนอนเหล่าตีอินอาสงเทปอลจนบอมนักอันดีล กระชินฟลาจุดท้องนี่กุมกุลหลวนนี่จันวารีท่าอินนัดวันดึงอินดูไบรักเฟอซีอีเอาอุ้มนักอินเทกเตยินอันหูสวมตกร่างอ่ะป่วยซาเนน่าอากิลซาลีอินดังฮอลสักดึงอินอดีลป่วยซาจนอินเทกดังฮอลสักลาวินเอาอุ้มนักสุนเตยินอ่ะอากวดซาลีจุดที่กะกระชินฟลาจุนอาสงเทปอลทูลาอาซิมเทยจุดที่เบียกเทยนอนลาวินอัลเลาอาอูนูจุนกันเอาหนูอาบวยติกะเร่งงูนักกวดซาลดึงอินกันดีลีป่วยซาจนติ้งเฮงอ่ะอินดีล กันนี่คลินติ้งเฮงอ่ะกันกวดถูเจ้าจุมีนัวจุนป่วยซาไซปานขลกันไปเทยนอนละวีกันเอาขลกันเบียกเทยเหล่านักอะไรทุกครั้งฟอนนัมเบอร์อินเปอีกันเบียกติกะมีรังเลียงอินอ่ะจ้องกันเอาอัลละวีกัดถิ่นหักตุกอาซีตีอินมีเดียอาซิมเทยทูลฮะเทยตู้โพลิซิมดันเบกอาซีเล่ดูไบเลเมียนมาร์ฮีอินนัดจวนดันดิ่งทูลฮะเรมอกนักเฟลไฟอันในเทยหรีละวีป่วยซาโพลินพาสปอร์ตอันตัวสองนัว ดันลาวินอินนัดจวนดิ่งอ่ะอันกวดลางปีตีนอันซิมดันเทียมประคัดจุนดูบายฮีดันเวกินอินนัดจวนทัวเมียนมาร์ทอนเรมอกนักอันในเล่าอาสินันรักครั้งปอลินป่วยซาเดนินสุ่มไปตั้มปีอันลาอีเทลเวกินอันอุ้มสันเมนรักครั้งปอลจนดอลากันงาจนตอกเสียงอันตนเคลียอปอยเล่าตีอินอันอุ้มเมนดูบายบวยนักต้องเมียนมาร์มีตั้มปีอันอุ้มีจุขลรักครั้งปอลินอันไทยถูกเก่านาน อันโดรลังอันนักดิ่งลองอันรวดเมนซีตีอินทิลอุ้มดานอะไรเว่มาเลเซียเฟตุมเมียนมาร์มีเลงอาอันกายเมียนมาร์มาเลเซียเฟตุมเมียนมาร์มีเลงอาปอลจูออกตัวบังนิชาอาไทยเลนเปลิกปอลินไทยเลนรามาอันกายงาตีนทวนสวาเมียนมาร์มีเลงอาปอลทุบเต้นไทยเลนรำซุงอาอันลูตีมิจูไทยเลนเปลิกปอลินอันรักไทยจัติกาออกตัวบังนิกว่าจันนาจีเลขัดที่สิน ไทยเล่นปลิกบอลจนล้ำจีน่ะเมียนมาร์มีบอลอันรักโบจียออกตัวบังนี่ขจีงาจนเมียนมาร์มีบอลโผล่ตู้โมโตจูไทยเล่นปลิกบอลอินอันรักกายงาไก่มีเฮงาและกามีปาปะกัวอันเตลีนูนเอาปรกอันเตลไทยเล่นปลิกบอลจนเมียนมาร์มีบอลโผล่ตู้โมโตมองไทยเล่นมีขลอันกายจีเมียนมาร์มีบอลจูก็ต้องอินลองอันตวีไทยเล่นรำซุงอาทุบเตนอันลูดจุดทีมมาเลเซียลำเฟวิวาตุมอันซี
ไก่มีเมียมักมีปอจุนมาเลเซียเฟดิงินป่วยซาเนนะติ้งกุลเจียดเลี้ยงเหล่าอันเปกทูอันสิมไก่มีปอจุโควิด19นัดนักอันในเหล่าอันเจ็กนัวปลิกสักันละมาครวยอันซีดานเวกินอันทูลาเรลจัดอสีดิงทูไทยเล่นปลิกปอจุนอันทุสวามีอาจนอันตากลังเมียมารำบวยนักเลยหาสัตว์นักร้องอ่ะรำสุ่งอุ้มมีน่าวตำจัดจูรำดังเฟนักดิ่งอันฮอลเรลวีทุบเต็มมาเลเซียเฟปอลคัลติ้งเฮงอินติ้งสมดีจัดกาลักอันเจมทูอันเรลตูเตียงอ่ะทุบเต็มไทยเล่นรำสุ่งลูดร้องอ่ะไทยเล่นปลิกปอลิกไก่มีเมียมารำมีจัดทุ่มสุนอันอุ้มเจ้าตีอินมินสินตัวตู้ปอลจุนอันสิมีอัตักตะกาจุนจุนหากินอัตมเทตีอินอันตากลังเบลารุสรักับโปแลนด์ยูเครนรัมรีอันปันรัสเซียและยูเครนตะวกนักจุนตบล้ำอปันเทครีลวีรัมปนิตะวกนักอสาวสร้างเจียมเจ้าสาลรัสเซียรัมครีเมียลีลอนปีอพวกนัวรัสเซียจุนยูเครนคบีอันกาดเจียมเจ้าสาลในทุกปอลก็มินเทยตกันยูเครนอันบอมเรราบังอินเบลารุสขลรัสเซียล้ำจังอันรักสิเวีตัวจุนเบลารุสประธานจุนอารักับโปลจูยูเครนรัมรีอารัสเซียอารักับโปลตรอยอมดิ่งอินทูอภิไฮเบลารุสและยูเครนฮิรัมรีโออันซีกันดุงอ่ะเบลารุสลำจุนยูเครนรักกับโปลเบลารุสรำสุ่งอ่ะจังไวเราดิ่งอินรักินนักอันรักเปจาวตุยจุมอ่ะเบลารุสประธานจุนรักกับโปลยูเครนรัมรีอ่ะเฟดิ่งอินทูอ่ะเป็นนันเสียงตัวอัฟเฟลตีมีจูเฟลไฟมีปีทยาอพวงดูเราเบลารุสอินรัสเซียรักกับโปลอัตตะกินอันโบมาซีอาจุนบวยนักอาศัยสร้างเดี่ยวเดี่ยวดิ่งอินอลังยีรินเหล่าปีอินเลยจนราปีขาลสวกเทจุดที่หลายเบลารุสรักกับปอลรัมเรียราเริงเจตินอันอุ้มเมนทรีอาศิตายีจุดเวกอาศิยาจนบวยนักดังอาเซนทรีเมลเลอรัสเซียและยูเครนบวยนักฮีอะไรเจ็ดสังนันเรมอกลำอันปันเทรีลาวีอันบวยนักอาศัยสร้างเดี่ยวเดี่ยวสอนสิตุยจานิทุทังกันเราหลอมเทมีปอลจุหิมวานสิอินทรีสักอินไงสักนักปารากันลุงอ้อย